ఈరోజు సాయిబాబా నీకు చెప్పే జాగ్రత్తగా విను. అతిగా ఆలోచించడం మానుకో. అన్ని సాయిబాబా చూసుకుంటారు. ఓం సాయిరామ్ అని ప్రార్థించు. బిడ్డ, నువ్వు ఈ మధ్య చాలా ఆలోచిస్తున్నావు. నీ మనసు భారంగా ఉందని నాకు తెలుసు. నువ్వు అడిగిన కోరిక నేను వినలేదనుకుంటున్నావా? విన్నాను బిడ్డ, ప్రతి మాటను, ప్రతి కన్నీటిని. కానీ గుర్తుంచుకో, నేను ఆలస్యం చేస్తున్నది కాదు, నీకు సరైన సమయాన్ని సిద్ధం చేస్తున్నాను. ఇంకొంచెం సహనం వహించు. నీ జీవితంలో ఒక మంచి మార్పు దగ్గర్లోనే ఉంది. నువ్వు నమ్మకం కోల్పోకు. నేను నీతోనే ఉన్నాను. ఈ రోజు నుండి నీ భయం తగ్గుతుంది, నీ ఆశ పెరుగుతుంది. నా ఆశీర్వాదం ఎప్పుడూ నీతోనే ఉంటుంది. Sa